안녕하세요. 감성 홈케어 감성균르 대표 서기원입니다. 오늘 저희는 동탄 자연앤자이 아파트에 왔습니다. 오늘 저희가 시공해야 될 범위는 스타라이크 에보, 그리고 구성 같은 경우에는 현관과 욕실 바닥, 그리고 욕실 벽면에 샤워부스 벽면, 그 다음에 공용욕실 벽면을 시공하게 됩니다. 또 서비스로 저희가 실리콘 오염 방지를 시공하게 될 것 같습니다. 고객님께서는 색상을 잘 골라주셨고요. 저희는 오늘 최선보다는 최고를 향해서 이 집을 최고로 만들어 드리도록 하겠습니다. 감사합니다.